วัสดีค่ะพี่น้อง สวัสดีตอนเช้านี่ เฮาตื่นแต่เช้าๆ เพราะว่าสิไปยามไซต์ ตื่นมา 6 โมงเช้า ทีนี้ก็ขี่รถออกมา ทางไปนากะวิวงามงาม วิวสวย เพราะว่ามีภูเขา มันก็สิมีขรุขระแหน่จักหน่อย ขี้ตะโหลกไปหยังเนาะ แต่ว่าไปหยัง เฮามาได้สะดวกอยู่แล้ว ทีนี้กะ โอ้ย สะออนยามมื้อเช้า บรรยากาศหนาวๆ มื้อนี้มากับพ่อเด้อมื้อนี้ บรรยากาศดี สีเขียวที่เห็นแล้วสบายตา มาฮอดแล้วก็สิมาเอาวิ่งกันของไว้เทิงต้นนี่สูงๆ ล่ะ เพราะว่าเฮาสิไป เพื่อมันมีปลาหลาย เพราะว่าวันนี้แม่มาแล้วว่าปลาหลายแฮง แต่ว่าวันนี้ก็อาจจะมีหรือบ่มีก็ได้ เพราะว่าเฮามาเอาปูไปดอง อันนี้หลักๆ สิมาเอาอีปูไปดอง ได้ปลาบ่ได้ปลาก็บ่เป็นหยัง นี่ค่ะ มันแก้ว แต่ว่าเฮาสิปลูกไว้ก่อนไปลำพี่น้อง เป็นหัวแล้วหลายหลัง แต่ว่ายังบ่ทันได้ฮื้อเบิด เพราะว่ามันสิได้เกี่ยวข้าวอยู่ ก็สิรอช่วงเกี่ยวข้าว ก็สิหัวใหญ่กว่านี้ นี่ก็เล็บก็ยาวเนาะค่ะ ขดก็บ่ได้ เล็บมันยาว นี่ก็เทิงขาด นี่เทิงขาด ปาดขึ้นปาดไป เอาได้บ่ล่ะ เอาได้บ่ล่ะ เอาบ่ได้บ่สิ เอาให้ได้จักเปล่า ว่ามันได้จั่งซี้ นี่ ก็เลยจกเข้าไปเต็มๆ ขี้ดินอั้นเล็บแบบคักเลย อย่างคักเลยค่ะ ได้หัวส่ำนี้ นี่ก็มาถ่ายให้เบิ่งซื่อๆ ว่ามันเป็นหัวอยู่เด้อ จั่งซี้นะ ก็เลยมาล้างเบิ่งก่อนว่าสิกินแล้ว โอ้ คือบ่ทันได้กิน บ่ทันอยาก ให้นี่ ล้างเล็บล้างหยังออกซะก่อนเนาะ ไปบัดนี้ ไปยามไซต์ แต่ว่าก่อนสิฮอดหม่องยาม ปลาน้อยบินมาทางเนี่ยหลายอยู่เด้ แต่ว่านี่ถ่ายให้เห็นคือมันมีสองสามตัว อันนี้เขาอยู่นะ ก็ใบนี้บ่งามปานใด แล้วก็มาอัด บ่ว่ามันสิมีบ่ เอาปู เอาปูมาสิไปดองหั่นดอก สิเอาปูไปดองมื้อนี้ ดองไว้ถ้ากินกับใส่ตำบักหุ่ง เพราะว่าเฮามาอยู่บ้าน อาจจะมาอยู่บ้านโดนอยู่ เทิงถ่ายทุลักทุเล ถ่ายผู้เดียว ถ่ายมือเดียว อันนี้มันแก้วหลายหลาย แต่นี่ก้นเลยนะพี่น้อง มันแก้วแต่เพราะบักหลายมานา ก็คือว่ามากินยามใดก็ได้เลยนะ หลายแฮง อันนี้ปลูกเองเลยเนี่ย ปลูกกับข้าวจี่ พากันปลูกเอง เป็นหัวแล้ว ฮอดยามแล้ว เอานี่มาเบิ่งไซต์หลังนี้ ถืกบ่ บ่ถืกก็บ่เป็นหยังเด้อ ว่าปลาน้อยเอาไปก็สิเฮ็ดอิหยังกิน น่าจะเอา อยากได้ปูส่วนมาก เอาปูไป เอาไปดอง แซ่บๆ ได้บ่น้อนี่เนาะ บ่ได้ปานใดนะ ก็สิมีปูอยู่ แต่ว่ามักหอยเชอรี่หลายหลาย อันปื้อลืออยู่นี่ ปลามันแล่นบ่ได้ ปลามันบ่มีสิทธิ์มาแม้แต่นิดเดียวเลยว่า บักหอยหลายคักหลายแฮง หอยเชอรี่มีตัวใหญ่ๆ ตอนแรกว่าสิบ่เอาดอก ปกตินี่เก็บถิ่มเด้เนี่ย มันสิกินข้าวแม่นบ่ แต่ว่ามันก็ฮอดฤดูที่แบบใกล้สิเกี่ยวแล้ว มันกินบ่ได้แล้ว มันต้นใหญ่แล้ว นี่ หลายคักเลยว่า เฮ้ย พ่อเก็บเอาอยู่ดอก เพิ่นสิเอาไปก้อยจั่งซี้ ว่าซั้นก็สิเอาไปลวก แล้วก็เอาตาออก เอาก้านเขี่ยออกดีๆ แล้วก็ล้าง ก็สิเอามาย่างแบบตึงๆ กินกับซีฟู้ดซี้แหม นั่นล่ะ บ่ได้กินโดนละ ก็เลยว่า เออ เอาไปก็ได้ดอก แต่ว่าบ่ต้องเอาหลายคัก แต่มันหลายคักอยู่ เต็มหมู่กูก แบบว่าปลาบ่มีสิทธิ์ขึ้นมาหายใจได้เลย นั่นน่ะ เก็บเอา เก็บเอา แม่ว่า โอ้ บ่ต้องเอาหลายดอกพ่อ ซั้นว่า เอาออกให้มันเบิดโลด จั่งเลือกเอา ซั้นว่า ก็เลย เอ้ย คือจั่งเห็นปลาน่ะ ก็เลยเทบักหอยออก เอาวิ่งมาสักดักอยู่ทางนี้ไปเลยน่ะ อันนี้ ปลาก็บ่มีปลาใหญ่ดอก มีแต่ปลาเข็ง ปลาอิหยังไปซั้นล่ะ เออ เนี่ย มันบ่เก็บบ่ทันดอกพ่อ ว่าจั่งซี้ เลยเอาขวดออกมา ขวดออกมา เอาวิ่งไปรัดทางนั้นล่ะ ซั้นว่า เอาวิ่งมาใส่เอา ตัวนี้ก็ได้เอาออกคือเก่า เพราะว่ามันตันทาง น้ำมันไหล แฮง อันนี้ ไปก็เสียงโป๊กๆ เลยว่า พ่อลาวกำลังฟันฟืนดังไฟสิต้มบักหอยล่ะ แล้วดังไฟให้ เขี่ยออกมา เขี่ยออกมา ตอนนั้น ตอนที่ว่าเอาบักหอยเนี่ย คือปลาแล่นลุดๆ ลุดๆ อยู่เนี่ย เสียงแล่นน่ะ แต่ว่าก็เอาบ่ได้ มันลงมาให้ มันบ่เข้าใส่ให้ เพราะว่าบักหอยมันอั้นไว้ แล้วเอาบักหอยมาก่อน เพราะว่าอยากกินมาโดนแล้ว อยากกินก้อยหอยเชอรี่ แม่นๆ เฮาบ่ก้อยทันทีเลย เฮาก็แกะแล้วก็ล้างดีๆ แล้วก็เอาใส่ตู้เย็นไว้ซะก่อนซี้นะ ฟรีซไว้ ยามสิมากินมันก็สิเป็นสภาพแบบเหมือนต้มใหม่ๆ แหละ บัดนี้ก็เลยว่าเบิ่งในไซว่ามันมีหยังบ่ ก็เลยว่าสิเบิ่ง เจ้าก็พากย์อิหยัง กลับไปกลับมา อันนี้เบิ่งไปปะ ก็เลยใส่ใหม่แต่ ใส่ใหม่ ใส่ใหม่ละ น่าจะบ่ได้แต่ปูได้หยังปานนี้ละ อันนี้ก็เบิ่ง มีเนี่ย มาอยู่มาหลาย มาหลาย ก็พอดี เพราะว่าสิบ่เอาก็เลย เอาโลด มันสิเน่า มันบ่เอาก็เลยเอา เลยเอาอยู่ นี่ ปูเฮาก็ได้มาหนึ่งนิดหนึ่งแล้วเด้ ใกล้สิพอดองแล้วเด้ แต่ว่าอยู่บ้านก็มีอยู่หลายอยู่ เอาไปตื่มกัน นี่ก็คือลาวสิมายามซุมื้อ คือใส่ไว้เลย น้ำไหล เฮาก็ใส่ไว้ซุมื้อ ไว้ถิ่มไว้ ได้บ่ได้ก็แล้วแต่ใช่ไหม แต่ว่าส่วนมากก็ได้ มื้อนี้เพิ่นบ่ได้ บัดนี้ แต่ว่าเป็นจั่งใด พอได้ว่า ย่างไปเบิ่งในหลุมนั่นเนี่ย เพิ่นว่าเฮ็ดหลุมใส่ปลาเด้ น้ำเพิ่นหลาย ไปจกหาก็บ่กล้าไปปายคัก ย้านแบบว่ามีปลาดุกปลาหยังซี้ ย้านมันตอด แล้วก็บ่มีดอก มีแต่บักหอย บ่เอา หอยก็บ่เอา เพราะว่าพอแล้ว นี่จะมาเบิ่งมือ มือที่บาด หรือว่ามีหยังบาด บักหอยเชอรี่บาด ตอนเก็บแล้วเลือดออกหลายเลย ตอนแรกว่ามันอิหยังตอด แท้บักหอยเชอรี่บาด อ่ะ อันนี้ก็หลังสุดท้ายแล้ว ย่างไปเบิ่งอีก สิได้บ่ ย่างพาป่าบักหญ้าหนองไป นี่บักหญ้าหนองที่ในหยุ่มสูงที่พัฒนาได้เนี่ย หญ้านี่ บ่ โดนๆ บ่เห็นก็คิดฮอดมันอยู่เด้เนาะ บ่ได้เห็นบักหญ้าหนองอันนี้โดนแล้ว วันนี้ก็ย่างไปเบิ่งหลังสุดท้าย นี่ ว่าสิได้บ่ ได้บ่ได้ก็บ่เป็นหยัง คืออยากได้อีปูไปดอง เพราะว่าปลานี่คือเปิดแล้ว หลายคักปลานี่ มาลุ้นกันว่าสิมีบ่ อ๋อ นี่เป็นยาม มันเป็นไซรอบ อีปูมีอยู่ มีอยู่ มีอยู่ อีปูสิได้จักตัว ข้อยว่าเอาวิ่งมาใส่เอาโลดซั่นว่ะ มื้อนี้ก็เลย นั่น นี่ล่ะ นี่ล่ะผลงานของมื้อนี้ ก็เลยว่าได้พอดองอยู่ดอก เพราะว่าจั่งซี้ นี่ก็กลับแล้ว นี่ผลงานของเราได้หอยเต็มถุงนี่ ก็ได้ปูแหน่ ได้หยังแหน่ นี่ก็สิกลับบ้านแล้วเด้อ บรรยากาศดีดี จักหน่อยก็สินอนนาแล้วเด้ เนี่ย สิมาเกี่ยวข้าวเด้ ก็สินอนนาแล้วเด้ เกี่ยวยามคืน ก็สิฟีลอีกฟีลหนึ่งเด้ นี่ล่ะ ไปบ้านก่อนเด้อ บ้านเฮามันก็ส่ำนี้ล่ะพี่น้อง เลยไปก็เป็นบ้านอื่น เอ้ย เจ็บมือ มือมาเบิ่งอีก แบบเข้าบักเลิกเลย ถือบักหอยเชอรี่ ขี่รถไป ใกล้สิเข้าในบ้าน สิฮอดบ้านแล้ว